เสื้อที่สั่งไว้ อย่าเพิ่งน้อยใจ ได้ใช้กันหมดทุกคน รอบสองกำลังมา พ่อภูสัญญาว่าจะส่งให้ครบทุกคนที่สั่งมาแน่นอน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพฮักและนับถือเป็นอย่างสูง ลมหนาวเข้ามาแล้วท่านผู้ชม ช่วงประมาณ 3 โมงเป็นต้นไป มื้อนี้แหละ 3 โมงแลงๆ นะ จนมาฮอดหว่างกี้นี่ ฟ้าลมมาแต่ไส ลมละพัดเอาความหนาวความเย็นยะเยือกผ่านเข้ามาฮอดบ้านเจบ่าวลาวแล้วเด้อ ฝากทุกคนเนาะ แจ้งการให้ทุกคนได้รับได้ฮู้ ให้ระมัดระวัง เดี๋ยวจะเป็นหวัดเป็นไอเป็นไข้ เตรียมเสื้อกันหนาวเอาไว้ให้ดีๆ ปีนี้มันอาจจะเป็นปีที่หนาวเยือกเย็นทุกๆ ปีแน่นอน เพราะว่าหยัง พายุเข้าก็หนักกว่าทุกๆ ปี น้ำท่วมก็หนักกว่าทุกๆ ปี ปีนี้มันคงจะหนาวหนักกว่าทุกๆ ปีเป็นแท้แน่นอน อีก 2-3 วันนี่เจบ่าวลาวจะเดินทางออกจากนครหลวงเวียงจันทน์ไปที่หลวงพระบาง ใช้รถไฟความไวสูงเนาะ ให้ทุกคนติดตามก็แล้วกัน แต่เจบ่าวลาวบ่ได้เอามาลงช่องนี้ เจบ่าวลาวเอาไปลงอีกช่องหนึ่ง เป็นช่องแฟนของเจบ่าวลาวเนาะ เป็นภาษาไทยเด้อ เจคำ แล้วก็ยะว่างหน่อยหนึ่ง สตอรี่ เจคำสตอรี่ ไปหาเบิ่งได้ เป็นช่องน้องใหม่ ผู้ติดตามยังบ่ฮอดพันเท่าดอก หาก็เปิดใหม่ ไผอยากเบิ่งการเดินทาง ไผอยากเบิ่งเฮือนซานบ้านช่องของเจบ่าวลาวอยู่ทางหลวงพระบาง ก็สามารถเบิ่งได้เด้อ ทุกคนติดตามได้เนาะ มาเข้าสู่หัวข้อหลักของพวกเฮาทุกคนเอ้ย ก็คิดว่าคนจะสั่งบ่หลายซั้นดอก เสื้อของน้องธิดาลาว ที่ไหนได้คนสั่งหลายเติบ จนว่าจัดส่งบ่หวั่นบ่ไหว จนว่าจัดส่งหลงแน่ผิดแน่ ผู้ได้ก็ได้ ผู้บ่ได้ก็มี จนทักท้วงมาหาทางพ่อภูศรีวิไล จึงก่อให้เกิดโพสต์โพสต์นี้ขึ้นมาเนาะ บอกว่า เสื้อหอบฝันข้ามโขง หอบตกหล่นจัดส่งมาถึงแล้ว รอรับได้เลยครับ เห็นบ่ล่ะท่านผู้ชม แม่นผู้ใดจัดส่งมาให้ นั่นก็หมายความว่าโรงงานผลิตเสื้อ หม่องที่เขาเจ้าฮับผลิตเสื้อนั่นเอง จัดส่งมาฮอดมือของพ่อภูศรีวิไลแล้ว พ่อภูศรีวิไลก็จะเริ่มจัดส่งให้ทั้งพ่อๆ แม่ๆ FC แฟนคลับของน้องธิดาลาวอีกเทื่อหนึ่งนั่นเอง ก็คือว่าหั่นแหละเนาะ อันนี้มันเป็น คันสิว่าแล้วมันเป็นเหตุการณ์แรก เป็นเหตุการณ์แรก เป็นเหตุการณ์ใหม่ เป็นเรื่องราวใหม่ๆ เนาะ ที่ว่าได้ผลิตเสื้อ ด้วยความว่าลูกเป็นลูกสาวที่มีชื่อเสียงโด่งดัง มีกระแส ก็ได้ผลิตเสื้อออกมามอบให้ผู้ที่อยากจะสนับสนุน อยากจะซัพพอร์ตลูกสาวธิดาลาว ก็เลยว่าเกิดการผลิตเสื้อนี่ขึ้นมา มันเป็นรอบแรก ครั้งแรก มันก็เลยว่าการฮับออเดอร์ การเตรียมออเดอร์ ฝากออเดอร์ มันก็เลยบ่ครบถ้วนสมบูรณ์ มันก็เลยมีการตกหล่นเนาะ มีการตกหล่น แต่ก็บ่เป็นหยัง เงินทุกท่านที่เข้ามาในบัญชีพ่อภูศรีวิไล เราจะบ่มีวันที่จะบ่ให้พวกเจ้าได้ของ ได้ของ 100 เปอร์เซ็นต์เนาะ สรุปรวมแล้วก็ของเข้ามาฮอดเรียบร้อย รอวันจัดส่ง เตรียมรอท่าฮับเอา ผู้ใดได้แล้วก็ใส่ให้เจบ่าวลาวเบิ่งแหน่ ถ่ายรูปส่งมาทางข้อความ ส่งมาทางคอมเมนต์หาเจบ่าวลาวแหน่ ใส่เลยเด้อ งามเด้อ แนวนั้นแนวนี้ก็ว่าไปท่านผู้ชมเนาะ อันนี้คือเรื่องราวล่าสุด ท่านผู้ชม FC แฟนคลับ ช่วงวันสองวันที่ผ่านมานี่ พ่อภูศรีวิไลนี่จัดหนักให้กับลูกสาวธิดาลาว ได้ไปเที่ยวไสก็ บ่แม่นกรุงเทพฯ อีกแล้วบ่ ได้ไปขึ้นตึกสูง ได้นั่งรถที่มีเปิดประทุน นั่งรถที่มีเบาะไฟฟ้า มีตั่งนวดอยู่ในโต โอ้ย ชาติหน้าก็บ่ได้นั่ง คันถ้าบ่ได้มาอยู่กับพ่อภูแม่เพิ่ง อย่าว่าชาตินี้เลย ชาติหน้าก็บ่ได้นั่ง เกิดจักชาติจึงจะได้แตะ จึงจะได้สัมผัสแบบนี้นะ อันนี้คือความดีที่พ่อกับแม่คู่นี้มีให้ลูกสาวธิดาลาว ท่านผู้ชม หลังจากจบได้เครื่องได้ของ ได้ของไลฟ์สดแล้ว ได้ลำโพงของน้องธิดาลาวเต็มเบาะนั่งด้านท้าย ขี่รถกลับบ้านเด้ ซอกหาลูกสาวบ่เห็น พ่อภูว่า อ้าว บ่แม่นหลง ลืมเอาลูกไว้หม่องใด หลงเด้ ย้านลูกหลงบ่ได้ขึ้นรถว่าซั่น แม่นที่ไหนได้ เข้าไปอยู่ในร่อง ร่องระหว่างเบาะหน้ากับเบาะหลัง บ่อนเฮาเอาวางเท้าหั่นน่ะ โย เข้าไปนอนอ่องล่องอยู่หั่น เอ้ย กะโตน้อยกะเดียกกะดอ จ่อยกะจ่อยโพดจ่อยเหลือ จนไปนั่งอยู่ในระหว่างกลางเบาะหน้ากับเบาะหลังได้ จั่งแม่นทุกคน FC แฟนคลับ เพราะว่าตกใจหมดว่าซั่นเด้ เฮ้อ เดี๋ยวเจ๊บ่าวลาวสิไปอ่านคอมเมนต์ก่อนเด้อทุกคน คอมเมนต์เรื่องเสื้อตกหล่น เอา นี่นะ คนนี้ยกโป้ให้เลย ยกโป้ มีความรับผิดชอบสูงว่าซั่น เงินเข้าแล้วต้องจัดการให้ว่าซั่นเด้ อยากได้ อยากได้ว่าซั่น คนนี้อยากได้ก็ต้องสั่งเด้อ สั่งพ่อภูไป เพิ่นอาจจะจัดรอบสองรอบสามก็มีนะ คนนี้บอกว่า ใช่คุณภูไหมครับ ผมเจออยู่เค้กบ้านสวน มันอย่างเค้กบ้านสวนเมื่อกี้ ผมไม่กล้าเข้าไปทักว่าซั่น โอ้ย มีคนบอกว่าคือแม่นอาจารย์ภูนะ แต่ว่าย้านบ่แม่นบ่กล้าเข้าไปทักว่าซั่นเด้ เจอกันมื้อนี้ รอค่ะ โอ้ย ผู้นี้ชื่อว่าฝันยังอีกไกล คนนี้ก็สั่งได้ แต่ว่าบ่ทันส่งให้ เพิ่นว่ารอ บ่เป็นหยังดอกว่าซั่นเด้ ผมซื้อตัวหนึ่งครับ คนนี้สั่งมาใหม่เด้เนี่ย สู้ๆ เด้ออีหล่าว่าซั่น เสื้อเบิดยังครับ นี่ ผู้นี้ก็ถามอีกแล้ว ท่านผู้ชม โอ้ย มีคนสั่งหลายเว้ย เสื้อก็ได้ เนาะ คอมเมนต์นี้บอกว่า อีหยังนี่ ตื่นตื่น ตื่นกินแกล้มว่าซั่นเด้ อันนี้เป็นคนมาคอมเมนต์อยู่ในอันน่ะ พ่อภูซอกหาลูกสาวบ่เห็นเนาะ ตามสบายใจ เจ้าเถิดลาว่าซั่นเด้ แบตหมด วัยกำลังกินกำลังนอนว่าซั่น โอ้ยหนอ ว่าซั่นเด้ ที่ได้ลาวหลับให้สบายซะลูก สากแบตเด้อว่าซั่นเด้ อยู่ง่ายกินง่ายนอนง่าย ว่าแต่บ่มี แม่นหยังนี่ ไข่มดแดง มิดเสียงกะคือลัก ว่าซั่นนี่ FC แฟนคลับ เอ้า อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับ แฟนๆ ที่พากันส่งข่าว คอมเมนต์ เมื่อเห็นการเคลื่อนไหวของธิดาลาวกับพ่อภูศรีวิไล ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วกะเครื่องที่ตกค้างกะจะจัดส่งให้อีก 2-3 วันนี่ล่ะ พ่อภูได้รับเครื่องจากโรงงานเป็นที่สำเร็จเสร็จสิ้นแล้ว สำหรับผู้ใดมีจุดประสงค์อยากจะสั่งใหม่ เพราะเมื่อกี้นี่ก็เห็นคนต้องการหลาย ได้สั่งอีกสั่งอีกว่าซั่นเด้ ก็ให้ติดต่อไปในข้อความส่วนตัวของพ่อภูศรีวิไลจะเป็นการดี บางครั้งลาวก็บ่ได้มีเวลาพอที่จะมาเลื่อนเบิ่งคอมเมนต์ ให้ติดต่อไปทางข้อความอันเพจของพ่อภูศรีวิไลจะเป็นการดีที่สุดแล้ว พวกเจ้าจะได้สิ่งที่พวกเจ้าต้องการแน่นอน คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี